คือภาพบรรยากาศในงานขาวดำยายวัน บ้านนาอ่างในค่ำคืน คืนที่สองเลยนะ งานขาวดำยายวัน ผู้วายชนม์เนาะ คนบ้านนาอ่าง ตำบลนาตาลนะ มื้อนี้กะบ้านพี่น้องกะมาตุ้มโฮมคือเก่ากัน กลางคืน กลางคืน พากันมาอุ่นอวนว่าง่าย มาอุ่นอวนงานขาวดำยายวัน อายุเพิ่น 80 ปีเด้อพี่น้อง นี่แหละค่ำคืนในงานเพิ่น ลูกค้ากะมาในฐานะพี่น้องเนาะ อยู่บ้านอื่นก็ท่า แต่ว่าบ้านเกิดอยู่บ้านอ่าง เลยมาอุ่นอวนพี่น้องกันนะ ในงานขาวดำเพิ่นได้ไปงานประจำปี ว่าผิด งานหนึ่งของบ้านตำบลเฮา งานขาวดำต้องมางานขาวดำเด้อ มาพบมางานไว้งาน ทำมากับมาเอิ้นมาคุยกันเด้อ ส่ำแจ้งส่ำมืดในงานขาวดำนะ พี่น้องก็มาหลายอยู่ แต่ทำงานกันหลาย นี่ครับ บรรยากาศในงานเพิ่นแหละ งานขาวดำยายวัน อายุ 80 ปี สิมีการไปส่งสังขารเพิ่นผู้ใด วันพุธ วันพุธเนาะ วันพุธก็สิไปส่งสังขารยายวันอยู่เมรุป่าช้า บ้านอ่าง ตำบลนาตาลนะ รอบบ่าย รอบบ่ายแล้วก็สิไปส่งสังขารเพิ่นอยู่พุ้นละ ทางเมรุพุ้นละ แต่กำหนดการก็วันพุธ วันพุธนะ มื้อที่ไปส่งยายวัน นี่คือภาพกลางคืน กลางคืน กลางคืนของวันที่ 2 นะ คนก็มาหลายอยู่ได้มื้อนี้ คนก็ พี่น้องก็มาหลายอยู่ได้ ค่ำมาก็มาอุ่นมาอวนว่าง่าย มาอุ่นมาอวนในงาน งานของยายวันนี่แหละ อยู่บริเวณบ้านนาอ่าง ตำบลนาตาล ภาพปานคำ ภาพบรรยากาศในงานนะ มาให้เบิ่งกลางคืน กลางคืนเนาะ เพราะมันมีงานขาวดำสองหลังก็ได้ หลังหนึ่งก็มีนะ มื้อนี้บ้านเดียวนี้สองแล้ว สองหลังงานขาวดำ บ้านของลูกชายยายล้นก็มีนะคนหนึ่งนะ แต่หลังนี้เป็นแม่ญิงได้หลังนี้ บ้านเดียวนี้ตุยไปสองคนก็ได้ มื้อเดียวกันนะ